హలో ఫ్రెండ్స్, వెల్కమ్ టు జస్విత ఆల్ ఇన్ వన్ ఛానల్. ఈరోజు ఒక ఇంట్రెస్టింగ్ టాపిక్తో మీ ముందుకు వచ్చేసాను ఫ్రెండ్స్. ఈ రోజుల్లో చాలామంది వాళ్ళ హెల్త్తో పోరాడుతున్నారు కదా, మీకు ఆ విషయం తెలిసిందే కదా. సో మన ఇమ్యూనిటీని ఎలా బూస్ట్ చేసుకోవాలి, ఇమ్యూనిటీ బూస్టర్ డ్రింక్ మన ఇంట్లో ఉండే పదార్థాలతోనే, అది కూడా ఈరోజు మనం చేసి చూపిస్తున్నాము. వీడియోని స్కిప్ చేయకుండా ఫుల్గా చూడండి. మన ఇంట్లో ఉండే పదార్థాలలో ఏ పోషక విలువలు ఉన్నాయి, అవి మనకు ఎలా యూస్ అవుతాయి, ఆ వీడియోని నేను మీకు ఈరోజు చూపించబోతున్నాను. క్లియర్గా చూసేయండి, మీరు చేసి మీ ఇంట్లో వాళ్ళకి తాగించండి. ఇప్పుడు మనం ప్రాసెస్ చూసేద్దాము. ఈ సైజులో చెక్కని తీసుకుందాము. ఈ చెక్కలో యాంటీ ఆక్సిడెంట్స్ పుష్కలంగా ఉంటాయి, షుగర్ లెవెల్స్ని కూడా కంట్రోల్ చేస్తుంది. ఇప్పుడు లవంగాలని తీసుకుందాము. ఈ లవంగాల వల్ల డైజెషన్ ప్రాబ్లమ్స్ ఏవైనా ఉంటే క్లియర్ అవుతాయి. ఇవి యాలుకలు. యాలుకలకి క్యాన్సర్ని ఫైట్ చేసే గుణాలు ఎక్కువగా ఉంటాయి. ఒక 10 వరకు తులసాకుల్ని తీసుకుందాము. ఈ తులసాకుల్లో అలర్జీస్, ఇన్ఫెక్షన్స్ అలాంటివి కంట్రోల్ చేసే గుణాలు ఉంటాయి. ఇప్పుడు అల్లం ముక్కల్ని తీసుకుందాము. ఈ అల్లం ముక్కల్లో కోల్డ్, ఫ్లూని అలాంటి వాటిని కంట్రోల్ చేసే గుణాలు ఉంటాయి. కొద్దిగా పసుపు తీసుకుందాము. పసుపు గురించి మీకు తెలిసిందే కదా, చాలా చాలా యూసెస్ ఉంటాయి. స్కిన్కి కూడా చాలా మంచిది పసుపు అనేది. ఇప్పుడు మనం ఒక అర్ధం నిమ్మకాయని తీసుకుందాము. మీకు తెలుసు కదా, విటమిన్ సి పుష్కలంగా ఉంటుంది, వెయిట్ లాస్కి కూడా చాలా యూస్ అవుతుంది లెమన్ అనేది. ఇప్పుడు బెల్లం తీసుకుందాము. ఒక చిన్న ముక్క బెల్లంని సన్నగా కట్ చేసుకోవాలి. దీంట్లో కావాల్సినన్ని మినరల్స్ ఉంటాయి. ఇమ్యూనిటీ బూస్ట్ చేసేదానికి బెల్లం అనేది చాలా బాగా యూస్ అవుతుంది ఫ్రెండ్స్. ఇది మిరియాలు. ఈ మిరియాలు వెయిట్ లాస్కి యూస్ అవుతాయి. పైగా కాన్స్టిపేషన్ ప్రాబ్లం నుంచి ఇవి చాలా బాగా మనకి యూస్ అవుతాయి ఇవి. సో ఇవి మనం తీసుకోవాలి. మన ఇమ్యూనిటీ బూస్టర్ డ్రింక్కి ఇవి కావాల్సిన పదార్థాలు. వీటిని మనం, మీ దగ్గర చిన్న రోలు అనేది ఉంటే దాంట్లో మీరు కచ్చాపచ్చాగా దంచేసేయండి. దంచి మీరు యూస్ చేయండి. లేదు అంటే మీరు వీటిని ఒక చిన్న మిక్సీ జార్లో వేసుకొని కోర్స్గా బ్లెండ్ చేసేసుకోవచ్చు. సో ఇప్పుడు నేను జార్లో వేసి బ్లెండ్ చేసుకుంటున్నాను. పసుపు, ఈ బెల్లం, నిమ్మరసం అనేది తర్వాత అయినా మనం యూస్ చేయొచ్చు కాబట్టి, ఇప్పుడు మిగతావన్నీ నేను తీసుకొని పౌడర్ లాగా ఇలా బ్లెండ్ చేసుకున్నాను. చూడండి, కోర్స్గానే. ఇప్పుడు స్టవ్ మీద ఒక గిన్నె పెట్టుకుందాం. ఒక గ్లాస్ వాటర్ యాడ్ చేసుకుందాం. ఈ వాటర్లో మనం కోర్స్గా బ్లెండ్ చేసుకున్నాం కదా, ఆ పౌడర్ని వేసేసుకుందాం. బెల్లము, పసుపు వేసేసుకుందాం. ఈ నీరు అనేది బాగా మసలాలి ఫ్రెండ్స్. ఇలా మసిలాక మనం తీసేసి వడపోసుకోవాలి. ఇలా వడపోసుకున్న దీంట్లోకి మనం నిమ్మరసం పిండి మిక్స్ చేసేసుకోవాలి. అంతే, చిటికెలో మన డ్రింక్ రెడీ అయిపోతుంది. చూసారు కదా ఫ్రెండ్స్, మన డ్రింక్ రెడీ అయిపోయింది. సూపర్బ్. గొంతు చాలా క్లియర్గా అనిపిస్తోంది ఫ్రెండ్స్. ఈ డ్రింక్ నేను మా వారికి డైలీ ఇస్తూ ఉంటాను ఫ్రెండ్స్. పిల్లలకి కూడా జలుబు, దగ్గు అలా చేసినప్పుడు నేను ఈ డ్రింకే ఇస్తాను ఫ్రెండ్స్. మా వారు బయట తిరుగుతూ ఉంటారు కదా, అందుకోసం డైలీ మార్నింగ్ ఈ డ్రింక్ని ఇస్తూ ఉంటాను. పిల్లలు, పెద్దలు ఎవరికైనా సరే చాలా బాగా
పనిచేస్తుంది ఈ డ్రింక్ అనేది. ఇందులో బెల్లం వేసాం కదా, దానివల్ల అస్సలు ఘాటుగా ఏం అనిపించదు, చాలా బ్యాలెన్స్డ్గానే ఉంటుంది ఫ్రెండ్స్. ఎలా అనిపించింది ఫ్రెండ్స్ నా వీడియో? నచ్చిందా? ఇలాంటి మరెన్నో వీడియోస్ నేను చేయాలంటే మీ సపోర్ట్ నాకు కావాలి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, ఈ హెల్దీ డ్రింక్ని ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.